팔과 바지를 사려고 해요. 어휘 및 표현 1 쇼핑센터 의류매장 의류매장 용산전자상가 동대문시장 마트 가구점 중고가게 재활용센터 재활용센터 값, 가격 값, 가격 거스름돈 거스름돈 계산하다 계산하다 환불하다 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 물건 값을 깎다 물건 값을 깎다 돈을 내다 돈을 내다 거슬러 주다 거슬러 주다 값이 내리다 값이 오르다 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 몸에 안 들다 최근에 나오다 인기가 많다 어휘 및 표현 2 모자 양말 장갑 목도리 바지 치마 남방 티셔츠 코트 입다 신발을 신다 신발을 신다 모자를 쓰다 목도리를 하다 고르다 고르다 구경하다 구경하다 비싸다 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 싸다 싸다 비싸다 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 비싸다